মার্কেট, আপনাদের খুবই পরিচিত একটি মার্কেট, হকার্স মার্কেটের আজকের অবস্থা কী এবং ঈদকে সামনে রেখে কিভাবে চলতেছে হকার্স মার্কেটের ব্যবসা, আমরা সেই বিষয়ে একটি ভিডিও আপনাদের কাছে সরাসরি উপস্থাপন করছি। আশা করছি আপনারা আমাদের সাথে থাকবেন। সিলেটের হকার্স মার্কেট একটি হচ্ছে একটি ঐতিহ্যবাহী মার্কেট। আপনাদের অনেকেরই জানা আছে বা অনেকেরই সম্পর্ক রয়েছে হকার্স মার্কেটের সাথে। আমরা সেই চিন্তাভাবনা থেকে কিন্তু সিলেটের হকার্স মার্কেট আমরা আজকে আপনাদের কাছে সরাসরি উপস্থাপন করব লাইভে। যাই হোক, হকার্স মার্কেটের ঐতিহ্যবাহী ব্যবসা এগুলো। হকার্স মার্কেটের যে দোকানপাট রয়েছে, তাদের পুরনো একটি ঐতিহ্য এবং হকার্স মার্কেটের জুতা বা বিভিন্ন ধরনের দোকান রয়েছে হকার্স মার্কেট জুড়ে। প্রায় প্রচুর দোকান আছে। কত হইব? 500-700 হইব না? হাজারের উপরে না? 1030 দোকান রয়েছে হকার্স মার্কেটে। এটা কিতা দোকানের নাম? হ্যাঁ, 501 নম্বর। আর নাম কিতা? First choice. First choice. কিলা চলের? আলহামদুলিল্লাহ, ভালোই চলে। নাম কইয়া তো লাভ নাই, জীবনেও তুকে পাইতো না নাম। ভিতরে দেখা যান না তো। গর্দনা ভাঙ্গিয়া দেখতে হইব। জমছে নি এবার? জমছে, খুব ভালা জমছে। আজকের অবস্থা কিতা? খুব ভালা। কাইল থাকি আজকে লো নি? না, না। কালকে থাকি আজকে কম। কম না নি? লাইভ চলে, লাইভ চলে। না, লাইভ চলে, কালকে থাকি আমার কাছে একটু কম লাগে। এটা না হইলেও বেচা কিনা ভালা। আর জানের গিয়া। দাম কেমন? মালর দাম বাড়াইল নি? মাল কিনা। না, কিছু বাড়াইল আছে দাম, জাগাত থাকো, জাগাত। জাগাত আগের দামের মতো, মানে আর কি 10-20 টাকা, 10-20 টাকা বাড়াইল থাকবো, এটা ঈদের মার্কেটের স্বাভাবিক। যাই হোক, হকার্স মার্কেট হচ্ছে মানে জুতার কারখানা। এখানে অনেক জুতা পাওয়া যায়, অনেক ডিজাইনের জুতা পাওয়া যায় এবং অন্যান্য মার্কেট থেকে সস্তা পাওয়া যায়। আর আপনারা প্রবাসে আছেন, দেশে আছেন, আপনাদের হকার্স মার্কেটের সাথে অনেক সম্পর্ক রয়েছে, এই জন্যই কিন্তু আপনাদেরকে দেখানোর জন্য আমরা সিলেটের হকার্স মার্কেটে আছি। এবং হকার্স মার্কেটের এটা কোন গলি? প্রথম প্রধান গলি। প্রথম গলির দিকে ঢুকেই কিন্তু আমরা এই কর্নারে আছি। ঈদর মিলামিলি অই যান না কিতা? আচ্ছা, এবার কিতা জুতা কিতা কিতা বার অইছে? আপনার নামও আছে নি? আচ্ছা, হ্যাঁ। পালসার বার অইছে, পালসার। না, পালসার নাই, মানে আর কি। Gixxer, Discovery. Tassel আছে আপনার, ও, মোটরসাইকেল আছে। ফাঙ্গাস আছে নি? ফাঙ্গাস নাই, বেড়া মাছ আছে। বেড়া মাছ আছে, আচ্ছা। যাই হোক। তো যাই হোক, আমরা কিতার লাগি? হয়, বুঝছি। প্রচুর কাস্টমার। চলের নি, চলের নি? চলের তো। বেতন দিমু, বেতন দিমু। যাই হোক, আপনারা দেখেন যে চলতেছে, খুব গরমও চলের, হকল গরম এখান অই গেছে। হয়। হ্যাঁ, লাইট তো কম চলবো বা এখন। না, লাইট এখন কম চলবো। তা হকার মার্কেটের দোকানে আসলে ভিড় আছে। যারা জানেন যে হকার্স মার্কেটে ভালো মাল পাওয়া যায়, তারা কিন্তু চলে আসেন। তবে অনেকেই মনে করেন যে হকার্স মার্কেট হচ্ছে এটি গরিবের মার্কেট, কিন্তু এখানে ভালো ভালো জিনিস পাওয়া যায়। সবাই কিন্তু আসতে চান না, কিন্তু ভালো মার্কেটগুলোতে যে যে মালগুলো পাওয়া যায়, কিন্তু হকার্স মার্কেটে সেই মাল পাওয়া যায়। আপনারা দেখছেন যে আমরা আজকে হকার্স মার্কেটের ভিডিওটি উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি হকার্স মার্কেটের যে মানুষের আনাগোনা রয়েছে, আমরা সেই বিষয়গুলো উপস্থাপন করছি। কিতা খবর, ভালা আছো নি? চলের নি গতবার থাকি ভালা? কালেকশন আছে নি ভালা? কিতা কিতা কালেকশন? নাম উম কও তো তোরা। এরা কইতে পারতো না রে। এগু দেখার তো। গতবারও লাগান, এবারও দেখার। চলের তো? কালকে থাকি বেশি না কম? চলো। না, বেটিন্তর লাগি তুই আইছো তো। ঈদ তো ঘরর মানষর লাগি বেশি। ও ভাই সাহেব, ওটা দেখো গান, ঈদ তো নতুন ঝলক ঝলক ডিজাইন। ঝলক ঝলক। আপনার এনে পাঙ্গাস আছে নি? জি না, পাঙ্গাস তো এটা খাইলে মানুষ আরো আপনার না, না, জুতা বার হইছে তো, নয়া জুতা পাঙ্গাস বার হইছে তো। তো বামাস আছে। দিলরুবা ডিজাইন। দিলরুবা আইছে নি? আর কিতা? ঝলক ঝলক। ঝলক ঝলক। আর? বেজালি বার হইছে, বেজালি। না, বেজালি নাই। বেজালি বার হইছে না নি? আচ্ছা, আচ্ছা, যাই হোক। পরিমল বাবুর যে মুসল দোকান না। ও দোকান, কাস্টমার বলে আমি ঝলক ঝলক ডিজাইন নিলাম। আচ্ছা, আচ্ছা, যাই হোক। টিভি দেখাই না আপনি। হয়। ওই লোক আছে না, আচ্ছা, ও লোক, ও লোক, আর ও লোক, ও পেশাবে মাইল লাগাই কিতা? ও পেশাবে মাইল লাগাই না। না, না, অসুবিধা আছে। সিলেটের ম্যাগাজিন, সিলেটের magazine YouTube channel. চলের নি? টিকটক। তারা দুইজনও টিকটক দেখা যায়। হ্যাঁ, হ্যাঁ। কিলা চলের? মাল, নয়া মাল আছে নি? পাঙ্গাস বামাস। তারা ইনো হকলতা আছে, তেলাপিয়াও আছে নি? আচ্ছা, আর পালসার, জিক্সার? সব আইটেম আছে নি? এ তো ঠিক আছে, এ তো বাম্পার ব্যবসা। যাই হোক, আপনারা দেখছেন সিলেটের হকার্স মার্কেট, আমরা আছি এখানে এই মুহূর্তে। জুতার সাইডে আমরা রয়েছি, প্রচুর জুতা রয়েছে। আউকা, আপনে ওবায়দি একটু অ্যাডভাইস দিবা আমার লগে। ও সাইডে আউকা। তুলছি, তুলছি। তুলছি, তুলছি। পাশের রুম কি অবস্থা? চলের? চলের? চলের নি, চলের নি? কালকে থাকি একটু চলো না কিতা? টাইম মতো পাইবা আমারে, টাইম মতো হকলরে তো বাটিয়া দেওয়া লাগে তুরা তুরা। কেনে পাইতা না? আপনে আমাইন, আমাইয়া দেখো না চলের নি। সিলেট ম্যাগাজিনও আমাইও। হয়। সিলেটর হকল মার্কেট পাইবায়, সিলেটর ম্যাগাজিনও আমাইলে। কিলা চলের? ভালা চলের ভাই। ও, সামনে দাঁড়ো বাবা, ইশারা গান দেখাই দে, বড় কষ্ট। ভালা চলের ভাই, আলহামদুলিল্লাহ। জুতা এবার নয়া নয়া কালেকশন জুতা হইছে নি? আলহামদুলিল্লাহ, বহুত কালেকশন আছে। আপনারা নাম কও চাইর পাঁচটা। পাঙ্গাস। লালা, পাঙ্গাস, সব কিছু আছে। বামাস। বামাস, সব কিছু আছে। ইনশাআল্লাহ, ভাই, সব আছে নি? ডিসকভারি আইছে নি? আলহামদুলিল্লাহ, discovery, Pulsar? Pulsar, একবারে জিক্সার আছে। খালি কাঁচা বাদাম বাদে? ল্যাম্বরগিনি আছে, কাঁচা বাদাম ভাই, ইটা আন্তাজি ভাই নাম উড়াইছে ভাই, লেখিয়া তো ভাই। ইটা আমরা করি মানে না। চাবির জুতা লাগাইয়া কয় কাঁচা বাদাম। জি, ইটা আমরা করি না ভাই। যাই হোক। না, পারে না, ও না, বুঝছি, বুঝছি। না, বুঝছি, জুতা, জুতা। ভাই, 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 ভালা আছে, আলহামদুলিল্লাহ। হয়। তো যাই হোক, আমরা আছি হকার্স মার্কেট, আপনাদের খুবই পরিচিত মার্কেট। তবে এখানে ভালো ভালো জুতা পাওয়া যায়। অনেকেই হয়তো মনে করেন যে এখানে আসলে অনেক সমস্যা হয়, তারা এসি লাগাইল মার্কেটে চলে যান, কিন্তু এখানে আসলে আপনারা এসি লাগাইল মার্কেটের মালগুলো পাওয়া যায়, দামও কমে পাওয়া যায়। তো আপনারা আসেন, এই যে ধীরে ধীরে মানুষ জমায়েত হচ্ছে, আরও হবে, ব্যবসা জমবে এবং জমছে। তো সিলেটের ম্যাগাজিন টিভি থেকে যারা হকার্স মার্কেট ভুলে গেছেন, আপনারা আসেন, আপনাদের পছন্দের জুতাগুলো এখান থেকে ক্রয় করে নিয়ে যান। এরা সব কাস্টমার না, সব মালিক? কাস্টমার মালিক সব আছেন নি? যাই, আপনার দোকানের নাম কিতা? কামাল শুজ। এটা হচ্ছে হকার্স মার্কেটের একদম কর্নারে কামাল শুজ। আপনারা দেখলেন অনেক বড় একটি দোকান, আমরা দেখানোর চেষ্টা করছি। হয়। আপনার ওটা নি? সারা নি, সারা শু নি। এটা হচ্ছে সারা শু। কিতা অবস্থা আপনার? কাস্টমার তো ভিড় দেখা যায়। হয়। বেচা কিনিও ভালা আছে নি? আচ্ছা, আচ্ছা। কম দামে ভাই, ভালাই দামে। ওই যে ওটা নিতে আছে। আপনি দিতে বাজার গেলে তাহলে তো 2400, 2500 টাকা দিয়ে, কিন্তু আমরা একবারে কমে মাত্র 1200 টাকায় দিলাম। 1200 টাকায়। আলহামদুলিল্লাহ, এরপরে ল্যাম্বরগিনি হতো না। ল্যাম্বরগিনি এটা গেলে 1800, 1900 টাকা। কিন্তু আমরা এটা মাত্র 800 টাকা দিই। ল্যাম্বরগিনি নি এটা? এটা হলো ল্যাম্বরগিনি। আচ্ছা, আচ্ছা। মাত্র দিলাম 800 টাকা দিই। 800 টাকা দিই। আলহামদুলিল্লাহ, এরপরে চায়না বাচ্চা, বাচ্চা সব কিছু লাইট জ্বলে, তা অন্য, অন্য ও, চায়নার জুতা আছে না নি? মাল নিলে অন্য জায়গায় দিই। এটা কত করি? এটা রাখবো আমরা লাগি 400 টাকা কাস্টমার লাগি। 400 টাকা। লাইভ থেকে যারা আইবে, এরা লাগি মাত্র 500 টাকা। 500 টাকা। জি, হয়। আপনার লাইভ থেকে যারা আইবে, এরা লাগি লাইভ, আগে কইলা 400, এখন লাইভ থেকে 500, ওগুরে। এটা তো জেন্টসর মাল, আর এগুলো লেডিস মাল। ওগু দাম বেশি। লেডিসর দাম বেশি, লেডিসর কারো কোন পাওয়ার। ওই, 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 লাগি দাম বেশি। লাগি দাম বেশি। এগু চায়নার না নি? জি, হয়, অরিজিনাল চায়না। চায়নার মাল। অন্য কান থেকে লইলে লইবা 1200 টাকা দিয়ে, আমার চাইলে মাত্র 500 টাকা। অন্য কান দাম বেশি কেনে? অন্য কান দাম পাইছে, আমরা খরচ কম, খরচ কম, কাস্টমার বেশি, আমরা কমাইয়া বেশি পাইকারি রেট। আর তারা এসি এসি বিল দেওয়া লাগে তো। এসি বিল লইতে হইবে না, আপনার কিন্তু মাগনা খাওয়া, কিন্তু ভাত খাওয়া দিতে হবে। গ্লাসর বিল দিতে হইব। ডেকোরেশনর। জি, তারা মার্কেটো কয়েক কোটি টাকা দিয়ে বানাইছে, আমরা মার্কেটো নিজেও আনছি তারা, সিটি কর্পোরেশন। বুঝছি, বুঝছি। তো মোটামুটি চলের না রে? সারা শো থাকি কিতা কই, আইতা নি কাস্টমার? জি, ইনশাআল্লাহ, আপনারা লাইভ যারা দেখে দেবে, এরা লাগি ডিসকাউন্ট আছে। 100 টাকা পর্যন্ত ডিসকাউন্ট প্রত্যেক জোড়া। যাই হোক, এখানে সারা shoes store, hawkers market. আপনারা ঢুকিয়ে কিন্তু হকার্স মার্কেট এখানে আসলে, আপনারা আমাদের লাইভ দেখে আসলে আপনারা অবশ্যই এখান থেকে আপনারা ডিসকাউন্ট পাবেন, আপনারা আসতে পারেন। তো ধন্যবাদ। হয়। তা হকার্স মার্কেটের জুতা, কাপড় সহ সব ধরনের জিনিসপত্র রয়েছে, আপনারা চাইলে কিন্তু আসতে পারেন হকার্স মার্কেটে। এদিকে অনেক লম্বা লম্বা গলি, প্রায় হাজারের উপরে দোকান রয়েছে। তা আসলে পুরো মার্কেট দেখানো সম্ভব না, আমরা কিছু দেখাবো, কয়েকটি দোকান থেকে আমরা দেখানোর পরে শেষ করে নিব। ভাই সাহেব, বালা নি? চলের তো গতবারর লাখান? জি, জি, গতবারর লাখান চলের নি? আলামিন? জি, জি। আছে নি, নয়া কালেকশন আছে নি? আছে না নি? আচ্ছা, আচ্ছা। এগুলা বাংলাদেশি নি? এগুর নাম কিতা? মৌসুমি প্রিন্ট নি? এটা কত লাগে এটা কিনতে হইলে? 850 না নি? এই সুতা কি জাত? জামদানি প্রিন্ট। জামদানি প্রিন্ট। চলের তো মোটামুটি না নি? জমি গেছে নি বাজার? আজকে একটু স্লো লাগে না কিতা? বালা চলের না নি? যাই হোক, হকার্স মার্কেটের আলামিন শাড়িঘর। আপনারা দেখছেন যে হকার্স মার্কেটে অনেক ভালো ভালো দোকান আছে। এখান থেকে যে কাপড়টি আপনি সস্তা কিনতে পারবেন, সেটা অন্য মার্কেটে গেলে অনেক দাম দিয়ে কিনতে হবে। কারণ হকার্স মার্কেট হচ্ছে ঐতিহ্যবাহী একটি মার্কেট, অনেক পুরনো মার্কেট। এই মার্কেটের সুনাম। 550 না নি? হয়। তো মোটামুটি মাল আছে। আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখছেন যে আমরা আছি হকার্স মার্কেটে। প্যান্ট, শার্ট, লুঙ্গি, জুতা সহ সব ধরনের আইটেম আছে এই মার্কেটে। আপনারা আসেন, দেখেন এবং ক্রয় করে নিয়ে যান। যারা প্রবাসে আছেন, আপনাদের জন্য কিন্তু আমাদের এই ভিডিওগুলো আমরা উপস্থাপন করি, যাতে আপনারা প্রবাস থেকে দেখতে পারেন আপনার বাংলাদেশের মার্কেটগুলো কীভাবে চলছে। এবং আপনারা যারা এখন পর্যন্ত পাসওয়ার্ড পাঠাননি, আপনারা পাঠিয়ে দিবেন, সেই প্রত্যাশা রাখছি। কিতা রে ভাই সাহেব, বালা আছইন নি? মিলি ফ্যাশন কিলা চলের আপনারার? বালা চলের নি প্যান্ট টুট? ইটা কি জাত? ইটার নাম কিতা? পুষ্পারাজ নি ওটা? এবার বালা দিছে একটা ডানা লাগাই, হ্যাঁ? আর ইটা? আর ওটাও পুষ্পারাজে বাজার লইছে এবার। কাঁচা বাদাম আছে নি না? কাঁচা বাদাম কেমন চলের? চলের নি? যাই হোক, পুষ্পারাজ, কাঁচা বাদাম, পালসার, জিক্সার, সব জাতর প্যান্ট আছে এবার। ফাঙ্গাস, ফাঙ্গাস, বামাস। ও তো, ইটা কিতা? ইটা মনে হয় আরো কুনটা না কিতা? হ্যাঁ? এগু জিঞ্জুর? কেজিএফ নি? ঠিক আছে, এবার সুন্দর সুন্দর নাম বারাইছে এবার। নাম যেলা কাম ওলা। এগু কেজিএফ। তো যাই হোক, আপনারা দেখেন যে চলছে হকার্স মার্কেট ব্যবসা। আমরা মোটামুটি এই টাইমে দেখানোর চেষ্টা করছি, কারণ যেহেতু গলিগুলো অনেক বড় বড় গলি রয়েছে, আমরা এত গলি দেখাতে পারবো। ভাই সাহেব, বালা নি? চলের তো? ইটা কিতা ইমরান ফ্যাশন নি? ইমরান ফ্যাশন? ইরান নি, ইরান নি? ও। হয় এটা লাগাইল দেখি দেরি না কিতা, না কিতা। ইরান। ইরান, ও, বেড়া লাগি যায় তো অনো মাঝে। কিলা চলের তে? বালা আছে নি ব্যবসা? আজকে কিতা? আজকে একটু স্লো লাগে। স্লো না, আছে। কাস্টমার তো হয়তো আইব, বুঝছেন নি? না। কাস্টমার মনে হয় একটু পরে বাড়বো, না? বাড়বো। সন্ধ্যা পরে বেশি। সন্ধ্যা পরে দাম লাগে বেশি। ইফতার পরে বেশি। বেশি। যাই হোক, এবার ব্যবসা চলতেছে, অনেক কাস্টমার আছেন, সবাই মিলেই কিন্তু আমাদের ঈদকে আনন্দ। না, ভিতরে দিকে গেছে, একদম নেই। জাগাও নাই। ও গলি বানানি। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি যে হকার্স মার্কেটের বিভিন্ন বিষয়। আসলে অনেক বড় বড় গলি, লম্বা লম্বা গলি রয়েছে। কিতা বা, চলের নি? না শেষ? থান কাপড় তো অখন শেষ, আর চলতো নায়। কমবো তো, অখন তো সিলাই করা অইতো না এই টাইমে, হ্যাঁ? হ্যাঁ, কেমন অইছে ব্যবসা? ভালা অইছে নি এবার? ঠিক আছে, ভালা অইলে অইছে। সুন্দর করি। অয়, লাইভ চলে, কইতা নি কিচ্ছু? কইতা না, কই? কইলা, কইলা, হকার্স মার্কেটর পক্ষ থাকি। তাহিয়া বস্ত্র বিতান। ভাইসাব, কিতা অবস্থা? চলের নি? Customer, customer, customer তো এত মাথায় তো নাই। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি মাফিজা আপনাদেরকে। তো মোটামুটি কাস্টমার আছে, কাস্টমারের আনাগোনা রয়েছে হকার্স মার্কেটে। আমরা আপনাদেরকে দেখাচ্ছি, আপনারা আসেন, আপনাদের পছন্দের জিনিসগুলো হকার্স মার্কেট। যারা কম দামে ক্রয় করতে চান, অবশ্যই হকার্স মার্কেটে আসবেন। হকার্স মার্কেটে আসলে আপনারা কম দামে ক্রয় করতে পারবেন, আমরা এটা বিশ্বাস করি। এ দাবা, মুরব্বী, চশমা চকুত লাগাউক্কা। প্রচুর দোকান রয়েছে, প্রায় হাজারের উপরের দোকান রয়েছে হকার্স মার্কেটে। এবং প্রত্যেকটি লইলছইন নি? ও, ইউসুফ গার্মেন্টস, জানি। জি, 5 নম্বর গলি, 539 নম্বর দোকান। কিতা কিতা আছে তোমার ইনো? শার্ট, প্যান্ট, গেঞ্জি, পাঞ্জাবি, লুঙ্গি। প্লাজো, সায়া, এই যে ডিজাইনার প্যান্ট আছে, পুষ্পা। এটা পুষ্পা নি? জি, পুষ্পা। আর ফাঙ্গাসটা দেখাও, ফাঙ্গাস। ও আছে ফাঙ্গাস। ওটা নি ফাঙ্গাস? জি, জি। আর পালসার কোনটা? পালসার নাই, আছে কোরিয়ান, ও, নিচরটা নি? জি, অয়। আচ্ছা, তা আইছে বালা বালা মাল। জি, অয়, জি, অয়। আচ্ছা, আচ্ছা, ঠিক আছে। তো চলের তো কেমন? জি, অয়, মোটামুটি ভালো চলে আল্লাহর রহমতে। এবার খুশি লাগে না, আগে তোমার বেজার লাগছে তোমারে। জি, অয়। হ্যাঁ? জি, অয়। ওকে। ও, আমার লাগে, আমার চাচা। চাচা নি তোমার? চাচা বেজার দেখি ইয়াদরা। চলের নি? আচ্ছা, আচ্ছা, এবার কিছু আরাম অইছে তো গতবার থাকি। যাই হোক, আমরা আছি হকার্স মার্কেটে। কিতা অবস্থা ভাই সাহেব? চলের নি, চলের? আচ্ছা, আচ্ছা, ঠিক আছে, জমে গেছে এবার বাজার, মোটামুটি জমছে এবং ব্যবসা বাণিজ্য চলতেছে। কিতা অবস্থা ভাই? ব্যবসা ব্যবসা আছে নি? গতবার তাই বালা নি? গতবার তাই বালা মোটামুটি। এখানে এবারে যে কাস্টমার আর কাস্টমার সব মার্কেটে। দাম বেশি নাকি দাম আলার? বুঝছি, বুঝছি। না, বেশি অইলে তো ঈদ করতে অইলে কিনা লাগবো কম বেশি। কেমন চলের? মোটামুটি চলের নি নাকি দা? না পুরা আছে না নি? যাই হোক, হকার্স মার্কেট আছি আমরা। কিতা অবস্থা, ভালা আছইন? ও, দোকান তো যে সুন্দর সাজাইছইন এবার দেখি। এই শার্ট ইগুন ফাতার করা কেনে তে? ডিজাইন করিয়া রাখছইন নি? চলের কেমন? কাস্টমার কম বলতে, আগতেই বলতে, কাইল থাকি আজকে কম নি? কালকে ইলা টাইমে কাস্টমার আছিল নি? কমি গেল না কিতা কাস্টমার? লাগের। কেমন চলছে? মানে কেমন অইছে ব্যবসা? ভালা অইছে না নি? হকার্স মার্কেট তো ঐতিহ্যবাহী মার্কেট। আইলে সস্তা দামে ভালা মাল পাওয়া যায় না কিতা রো? আইতা নি অকল? সময় আছে ভাই, আউক্কা, লইলাউক্কা হকার্স মার্কেট থাকি মাল। ইবার কিতা পালসার জিক্সার ইতা আইছে নি, প্যান্ট উট ইতা? কাঁচা বাদাম আইছে, পাঙ্গাসও আইছে না নি? বামাসও আইছে না? কাঁচা বাদাম পুষ্পাও তো আইছে। না, ইবার আইতাম না, ইবার তো যাচ্ছি। হ্যাঁ। কাঁচা বাদাম কই? ও, তা কাঁচা বাদাম। সিলেটের magazine, YouTube channel, YouTube channel. সিলেটের ম্যাগাজিন। ও গেঞ্জি নি গেঞ্জি? ও পুষ্পা, পুষ্পা লেখিয়াও দিলাইছে নি? এ তো ঠিক আছে রে বাবা। বাম্পার ব্যবসা। পুষ্পা। যাই হোক, আপনারা দেখছেন, চলতেছে। চলের নি রে ভাই সাহেব? বড় নিরাই বই থাকলাই দেখি। চলের নি? হ্যাঁ, ভালা অইছে মোটামুটি না নি? আলহামদুলিল্লাহ, খারাপ না। গত 2 বছর থেকে এইবার আলহামদুলিল্লাহ ভালোই আছে। আব্দুল আলী কিতা ফ্যাশন নি না কিতা? আব্দুল আলিম। আব্দুল আলিম। যাই হোক, হকার্স মার্কেটে প্রচুর দোকান আছে, দেখছেন, কম বেশি কাস্টমার আছেন, চলাচল করতেছেন। ও, ভালা আছি রে বাবা, কিতা বল? আমি ভালা আছি, আপনারা কিলা আছেন? আমরা আলহামদুলিল্লাহ ভালোই আছি ভাই। কেমন চলতেছে আপনার দিনকাল? আমরা দিনকাল ভালা যার আপনারা লইয়া। আমরা তো খুব গরমে দিনকাল কাটতেছে। অয়। কাস্টমার তেমন নাই। হ্যাঁ। আর আসে, কাস্টমার আসে, মানে ছানি বানি চলে যায়। কেন, কাস্টমার কিনে না নি? কিনে অল্প, কিন্তু দাম তো মানে যত কই তার চেয়ে অনেক কমে মানে দামটা বলে। অনেক কম বলে নি? জি। দিলাই বা কিতা কথা, কাস্টমার ছানিয়া ফালা যাওয়া থাকি আবার বাইল করা থাকি দেওয়া বলে। না, দাম তো কিনা দামই আসে না, আর লাভ করবো কোথা থেকে? এখন মাল বিকের না নি, নাকি না? না, অল্প পরিমাণে বিকে, যথেষ্ট পরিমাণ বিকের না, যতটা আমরা মনের আশা তো এই পরিমাণ মাল বিকতেছে না। এই পরিমাণ বিকের না নি? না, এর জন্য আমরা খুব মানে কিতা ডিজাইন মনে হয় কম আনছইন, ফাঙ্গাস টাঙ্গাস ইতা আনছইন নি? ফাঙ্গাস, বামাস। আলহামদুলিল্লাহ, সবকিছু আনছি, পুষ্পাও আনছি, হ্যাঁ। এরপরে কাঁচা বাদামও আনছি, সবকিছু কালেক্ট করছি। পালসার, ডিসকভার ইতা আছে নি? হ্যাঁ, আজকে রাতে আসবে মাল, অনেক মাল আসবে। আইবো না নি? জি, আজকে রাতে অনেক কমাইয়া আনো, যদি বিকে না, ছানিয়া ফালাইয়া যাইন কি বাদে। আমার নাম নেই। না, না, চ্যানেলের নাম সিলেটের ম্যাগাজিন। সিলেট ম্যাগাজিন। ইউটিউবে। যাই হোক, হকার্স মার্কেটে চলতেছে ব্যবসা। ভাইসাব, কিতা বড় নিরাই লাগে রে বাবা ভাই। ইবার টেইলারি অই গেলছইন না কিতা? সুতা উতা লাগাইল দেখি কান্দো। অয়, আজকে স্লো কাস্টমার না নি? কমি গেল না গরমর লাগি না কিতা? আজকে তো গরম কম। মাগরিব বাদে অইবো কাস্টমার। আচ্ছা, নি। বর্তমানে মানুষের অর্থনৈতিক অবস্থা খারাপ, মানুষের ইনকাম সোর্স নাই, মানুষ খুব অভাব। এর লাগি সমস্যা হয়। বুঝছি, বুঝছি। তো যাই হোক, চলছে হকার্স মার্কেটের ব্যবসা। আমরা আছি, এটা কিতা নাম? রিহাব কালেকশন। কিতা? রিহাব, রিহাব কালেকশন। হ্যাঁ। তারপরে আউকা হকার্স মার্কেটো কম দামে বালা মাল কিনা যাউকা। হ্যাঁ। দোকান আছে প্রায় 1000-র উপরে। না কিতা? 1035টা নি? না, বাংলাদেশের মাঝে না, সিলেটের মাঝে। না, আছে, আছে। সারা বাংলাদেশের মাঝে নি? চ্যালেঞ্জ। ইয়া, এই কিতা মানে? আচ্ছা, এগু অত তো রিস্ক লইতাম না আমি, কারণ আমি তো জানি না। না, জানতা পারইন ব্যবসায়ী তো আপনারা। হ্যাঁ। হ্যাঁ। না, ওই তো পারে। ঠিক আছে। যাই হোক, হকার্স মার্কেট অনেক বড় মার্কেট, সব ধরনের কাপড় আছে, দামি, কম দামি, গরিব, ধনী, সবাই আসতে পারেন। তবে অনেকেই বলেন এটা গরিবের মার্কেট বলে, কিন্তু এখানে বড় যারা এরা আইলে তো বালা মাল পাইবা, ধনী অকল আইলে বালা মাল পাইতা না নি? সব কোয়ালিটির আছে, কিন্তু মানুষে মনে করে গরিবর মার্কেট। এর লাগি গরিবর মার্কেট এটা। এর লাগি গরিবর। তারার তো এসির বিল, গ্লাসর বিল, লিফটর বিল, হকলতা দেওয়া লাগে। আর আপনার তো ইতা নাই। ভাড়াও কম। এর লাগি দামও কম মালর। ঠিক আছে। আমরা কাস্টমারের সেবায় নিয়োজিত। ঠিক আছে। এই জন্য আমরা একটু কমায় রাখি, ডিসকাউন্ট দিয়ে মাল। ওকে, thank you. তো যাই হোক, আপনারা আসেন, দেখে যান হকার্স মার্কেটের ব্যবসা চলতেছে, চলে। হয়। আত মিলাইয়া দেউকা, ইদর মিলানি মিলি। চলে, বেচিছইন নি মাল? মোহাব্বত, মোহাব্বত। হ্যাঁ। দেখো, দেখো। কুনু সুরত দেওয়া যাইতো না নি? দেওয়া যায় না। কিতা ড্রেস নি, ড্রেস? হ্যাঁ। কম বেশ করি দিলাও পয়সা ওরে। কোনটা বা, কোনটা? ওটা নি, ওটা? ও, ওটা 3 বারং 3600 করি কইছইন না নি? এগুর নাম কিতা বা? পুষ্পা। পুষ্পা, গরম লাগবো নি পিনলে? যাই হোক, আপনারা দেখেন যে চলতেছে মোটামুটি মার্কেট, আমরা আছি মার্কেটে। আগুয়াই যাও। এটা গরিবর মার্কেট, হয়, গরিবর মার্কেট। ও নি পুষ্পা। আকাশ আবাদ, আমি নিজে লিখে দিলাম, এটা গাড়াল না কিতা? তা নিজে নিজে লিখে দিলাম নি? ড্রেসও লেখা নাই নি? আর জো আছে নি কিতা? পালসার আছে, পালসার। ফাঙ্গাসও নাই নি? বেহুলা লক্ষ্মীন্দর নি? আচ্ছা, আচ্ছা। কেমন চলের আপনারার এবার? নওরিন ফ্যাশন, না নি? Hawkers market, কয় নম্বর গল্লি এটা? 5 নম্বর গল্লি। দোকানো তো বহুত মাল আছে দেখা যায়। যাই হোক, মোটামুটি কাস্টমার আছে, আপনাদেরকে আমরা দেখানোর চেষ্টা করছি। কাস্টমারের প্রচুর ভিড়। কিছু কিছু জায়গায় ভিড় আছে, আমরা এটা আপনাদেরকে দেখানোর চেষ্টা করছি। আপনারা অবশ্যই আমাদের সাথে থাকবেন। সাইমা ফ্যাশন। কিছু কইতা নি? কইতা চাই, আপনে কোন চ্যানেল? এখানে গতবার কইয়া গেলাম। না, তাই ইয়ে করছেন না। এবার তার মনে রইছে না। সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। ও, ইউটিউবো, ইউটিউবো। YouTube channel. ও, লাইভ চলতেছে, ঢুকলে পাইবা। ওকে। ঠিক আছে? এখন ঢুকে যাও আপনি। এখন ঢুকে যাও। ঢুকে যাও, ঢুকে যাও। ঢুকে যাও, ঢুকে যাও। মানে এখন ঢুকে যাওয়ার পরে একটা লাইভ সাকসেস। হ্যাঁ। সাবস্ক্রাইবার নি? দেখিলা মাইয়া। মানুষ এখন কম আছইন, এখন বেশি নাই। এখন তো 15-16 জন আছে। এগু বাড়বো আবার। অয়, এগু বাড়বো। এগু ইউটিউব তো বাইরে দেশে বেশি দেখায়। তো যাই হোক, আপনারা দেখেন যে হকার্স মার্কেটে আমরা আছি, হকার্স মার্কেটের যে ব্যবসা, আমরা আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি। আশা করছি আসলে আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের ভিডিওগুলো। সারারা গারারা ইতা চলতো নায়, আরো নাম কুনতা কও? Pulsar, Gixxer, discover, R15, ওটা ড্রেস আইছে না নি? না, না, মোটরসাইকেলর নাম অইলে অখন ড্রেসও বার অই গেছে বা। কাঁচা বাদাম। ও কাঁচা বাদাম কই? ওগুলি কাঁচা বাদাম। ইয়া, যে দোকানো যাই, যেটা সামনে পড়ে ওটাও কাঁচা বাদাম। ওই। কাঁচা বাদাম। ওই বে, কাঁচা বাদাম তো লেখাও দেখি আছে। আছাও কাঁচা বাদাম, দেখি লেখাটা দেখাও। ও, ঠিক আছে, কাঁচা বাদাম, ঠিক আছে রে, আব্বু মনে খাইছে দেশটা। হ্যাঁ। যাই হোক, আপনারা দেখেন, আমরা আছি আপনাদের সাথে অবশ্যই। চলের নি, চলের। D gents fashion, আসলে প্রচুর দোকান রয়েছে, সব ধরনের দোকান কিন্তু হকার্স মার্কেটে রয়েছে। অনেক বড় বড় দোকান আছে, আপনারা দেখেন মোটামুটি চলতেছে, ব্যবসা চলবে। আমরা ছোট্ট করে আজকে একটি ভিডিও দিয়েছি, আপনারা দেশ বিদেশে যারা আছেন অবশ্যই আমাদের সাথে থাকবেন, শেয়ার করবেন। ভাই, কিতা খবর? কিতা অবস্থা আপনার? আলু ছাড়া? সাইফুল রেডিমেড না কিতা এটা? হয়। কেমন চলে? উষা তো গেছে দোকান বেশি লাগাল পাইরাম না। ও আচ্ছা, আচ্ছা। কেমন চলের? ভালা অইছে নি এবার? আচ্ছা, আচ্ছা, ঠিক আছে। সিলেটের magazine, YouTube channel, YouTube. হয়, আচ্ছা। লাইভ চলতেছে। দেউকা, দেউকা, চাচারে দেউকা, সামান্য কইয়া কইয়া বাড়াইয়া বাড়াইয়া এখন। সিলেটের ম্যাগাজিন, ইউটিউবো, ইউটিউবো। হয়। হ্যাঁ? না, না, এখন রেস্ট। কত জানে তার তো, কিতা কও? হামাই যাও, সিলেটের ম্যাগাজিন লেখি হামাই যাও। হামাইয়া দেখিলাও না তোমার। যাই হোক, চাচা বাদ দেউকা, যাউকা কি? আপনারা তো মোবাইল ওরা আওতা তুলউকা। না, কাম নাই, কাম নাই, জমাই দিন যাও। আচরণ তো আওতা তুলউকা। কাম নাই, আইও। আমি 220 টাকা শার্ট কইছি, বলে, ইয়েস, নাই তো নট। তারা কর্তা করছে না, আইও। যাই হোক, আপনারা দেখছেন যে, আরে, এত ভিড় কিতা বা? চলের নি ভাই? মোটামুটি তো চলের দেখি, কাস্টমার জমাইলিছইন, হ্যাঁ? নাম কিতা এটার? যাই হোক, চলতেছে হকার্স মার্কেটের ব্যবসা। আমরা আপনাদের কাছে উপস্থাপন, আপনাদেরকে দেখাচ্ছি। অবশ্যই আমরা আপনাদের সাথে আছি, অবশ্যই সাথে থাকবেন। আর কি ভিড় রে বাবা। যাই হোক, চলতেছে। ভাই, কিতা অবস্থা? জি ও ভাই, চলের নি আপনারার জিসান ফ্যাশন? গতবার থাকি ভালা অইছে নি? মোটামুটি চলের না নি? কাস্টমার আইতা অকল? না রে বা, ওগু দেখাই, ওগু সুন্দর ঘরর দোকান। ও দেখো, কত সুন্দর পাঞ্জাবি দেখাইরা ভাইসাবে। খালি কালারফুল, কালারফুল। আপনারার মার্কেটো দাম কম কেনে কাপড়র? আমরা মায়া করি দেই কাস্টমারে বেশি। আচ্ছা রে। জি, জি। আপনারার তো সুনাম আছে রে বা এখন। জি, আমরা খুব মায়া করি কাস্টমারে, কাস্টমারে আরাম পায় আমরার মার্কেটো আসিয়া। ও, এটার নাম কিতা? পুষ্পা নি? জি না, এগুন নতুন বার অইছে আপনার। কিতা নাম? এগুন নাম অইলো কি আপনার পুষ্পা কাঁচা বাদাম। আপনার কাঁচা বাদামও ডাকি। বুঝলেন? পালসারর মাঝে এটা বার অইছে পাঞ্জাবি। আচ্ছা, না, এই নামর উপরে দেয়া কেমনে? কেউ পালসার, কেউ সুপার, যার মনে থাকো ওটা। জি। ওগু কিতা ভাইসাব? কাঁচা বাদাম নি? ওগু মনে হয় কাঁচা বাদাম নাকি? ঠিক আছে, এটা কত করি? রেট কত? কিন্তু আমরা এখন পাইকারি রেট 700 টাকা আপনার। এই কাপড় কি জাত? গরম লাগতো না তো? জি না, খুব আরামের কাপড়। ও, 700 টাকা না? খুব সুন্দর মাল, কোনো কালার যাইতো না। ও তো কাস্টমার আইছইন, আইবো দেখিয়া, দেখছো নি? ও সাইডে জাগা, খোলামেলা জাগা, জাগা ফিন্দা নিবা কি? যাও, হুজুরে সুন্দর করি লউক্কা এটা। কিতা মুরব্বি লইলিছইন নি? দেখউক্কা, দেখউক্কা, হকার্স মার্কেটে লইতা না, লইতা কুনান থাকি? সিলেটের magazine YouTube channel. Search মারলে অখনো পাইবা, ফাড়িয়া আইবো। আপনে আরবি, উর্দু, ফার্সি, ইংলিশ, যেছা যেছা লেখউক্কা। সিলেটের magazine YouTube channel. সিলেটের magazine YouTube channel. অয়। কিতা? এগু পুরানা চ্যানেল। হামাইয়া দেখবা, হামাইয়া দেখউক্কা। অয়। ওগু পুষ্পা নি? ই দড়া দড়া লাগাইল কেনে তে, লটকনি? যন্ত্রণা বার অইছে নি কট্টা? আচ্ছা নি। ওটার নাম অইতো যন্ত্রণা। ও, ওগু যন্ত্রণা, ওগু ঠিক আছে। আরে ডিজাইন কিতা কও, যার মনে যেলা অলা ডিজাইন। মানে এখানে ফাড়িয়া। কাস্টমারে না আরাম পাইবো। না, অবশ্য দোকান তো বড় আছে, খোলামেলা দোকান তো। তো জিসান ফ্যাশন আউক্কা আর ফেসিয়াল অউক্কা মাল। আরাম পাইরা নি? আচ্ছা। বাচ্চার মালও আছে নি? ও, মাল তো বহুত আছে। ঠিক আছে, ঠিক আছে, বাচ্চা। ও, ব্ল্যাক কালার, হ্যাঁ? কত করি রেট ইটা? কাপড় কি জাত ইটা? লিলেন নি? ও, ঠিক আছে, ঠিক আছে, ঠিক আছে। তা আইবা না, জিসান আমরা কইমু, হকার্স মার্কেট ঢুকিয়া জিসান ফ্যাশন। 7 নম্বর গলির 769 নম্বর দোকান। 1000-র মাঝে 700 নম্বর পড়ি গেছে নি? ঠিক আছে, ইনশাআল্লাহ, ইনশাআল্লাহ। চলউক, চালাইয়া যাউক্কা। দোয়া রইল, আজকে কিতা চলের তো? আজকে চলের নি? কাস্টমার আজকে কিলা? খুব বেশি। অলা অবস্থা নি? ঠিক আছে, চালাইয়া যাউক্কা। কিতা বা লইছো নি? হ্যাঁ, না তুমি অনর? দেখো, ইটা অইলো যন্ত্রণা প্যান্ট, লইলাও। ইটা যন্ত্রণা, দেখো না নি, ও দেখো, ও দেখো, ও দেখো, ও দেখো, ও দেখো, হ্যাঁ? হ্যাঁ? ভাই মাততা না, শরমাইরা, ও বা চাচায় মাতছইন। ও দোকান থাকি নি, সাত ফুয়া নি আপনার? আর ফুড়ি কগু? ইয়া, আটগুর বাপ নি? মাশাআল্লাহ, মাশাআল্লাহ। ইলা এক চাইর পাঁচ কাস্টমার পাইলে, সাতগু আটগু বাচ্চা, তে তো আর অই যার লাগে না। তো যাই হোক, মোটামুটি কিলা, ইখান থাকি নিছইন নি আর জিসান থাকি? গেছে বারো করছইন নি? আরাম পাইছইন? আচ্ছা রে বাবা, ইতা ঠিক আছে। ইবার বরাবর কইও, খালি একলা আইও না, তে লগে লগে আইও আরো দুই চাইরজন। না, না, আশপাশের বন্ধু বান্ধবরে পাঠাইও জিসানো। বড় আছে, বড় আছে। ওকে। এগু যন্ত্রণা, প্যান্টর নাম অইলো যন্ত্রণা। অয়, দেখরায় নি কততা দিছে ইখানর মাঝে। ও দেখো, কত শিলশাল মারা, ও দেখো, ইতা দেখরায়, made in China, made in China, made in ফার্সি, আরবি, উর্দু, এর লাগি অইলো যন্ত্রণা ইটার নাম। ঠিক আছে? সুন্দর আছে, লইলাও, তোমার লগে চলবো ভালা। তো যাই হোক, আপনারা দেখছেন আমরা হকার্স মার্কেটে আছি। হকার্স মার্কেট থেকে আপনাদের জন্য আমরা ভিডিওটি তৈরি করছি, আশা করছি আপনাদের ভালো লাগবে। আপনারা যারা আছেন, কারে দেখাইতাম? আরে রে, শেলু ভাই তো লুকাই গেছইন দেখি। ও শেলু ভাই, ভালা আছইন নি? কিলা চলের? ভালা চলের নি? খুব ক্লান্ত অইছইন না কিতা? বেচতে বেচতে হেরান। আপনার গেঞ্জিটা বাংলাদেশি নি? ইতা গেঞ্জি আছে নি? পারমিট শেষ অই গেছে। ইবার চললো না তো তা গেঞ্জি ভালা। তা তা আছইন তো ভালা, চলের তো। যাই হোক, হকার্স মার্কেট, আমরা আছি হকার্স মার্কেটের কিছু বিষয় আপনাদের কাছে উপস্থাপন করলাম। আপনারা অনেকেই আছেন হকার্স মার্কেটের সাথে পরিচিত এবং হকার্স মার্কেটের সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন। ইউটিউবও। তো আপনারা যারা আছেন অবশ্যই আমাদের সাথে থাকবেন এবং সাথে থেকে আপনাদের পছন্দের মার্কেটগুলো, পরিচিত মার্কেটগুলো আপনারা উপভোগ করবেন। সিলেট বিভাগ ঘুরে ঘুরে আমরা সময় উপযোগী ভিডিও দিয়ে যাই, সেই সুবাদে আমাদের আজকের এই ভিডিও আপনাদের জন্য আমরা তৈরি করছি। তো বিশেষ করে ঈদকে ঘিরেই কিন্তু সিলেটের বাজার কেমন চলছে সেই বিষয় নিয়ে কিন্তু আমাদের আলোচনা এবং আমাদের ভিডিও। আশা করব আপনারা দেশ বিদেশে যারা আছেন আমাদের সাথে থেকে উপভোগ করবেন আমাদের সকল ভিডিও। তো প্রিয় দর্শক, এই ছিল আমাদের আজকের ভিডিও, সিলেটের হকার্স মার্কেট, যেটাকে বলা হয় এটা গরিবের মার্কেট, কিন্তু এখানে ভালো ভালো মাল পাওয়া যায়, সবার মালই কিন্তু আছে। হরন বাজাইও চাচা, হরন বাজাইও। ওগু পুষ্পা নি, এগু আসমানের উপরে তুলানো। আর যন্ত্রণা ফেরাইছি, যন্ত্রণা। ওই যে লতা পাতা লাগাইল। ও, অনু যন্ত্রণাটাও আছে, ওটা দেখাও না, যন্ত্রণা প্যান্ট। ও দেখো যন্ত্রণা প্যান্ট, ও দেখো। ওগু যন্ত্রণা নাম নি, এবার দিছে নাম, ঠিক আছে। প্যান্টর কাম যেলা নাম ওলা, হ্যাঁ? যন্ত্রণা। আর ওগু পুষ্পা নি। আর এগু ফাড়িয়া যার কিন্তু লাগে এখনো। পুষ্পা। নামেও চলের। উফ, আর যন্ত্রণা? যন্ত্রণায়? বালা বাজা পাইছে। আচ্ছা, যাই হোক। তো যাই হোক, আপনারা সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আর আমরার লগে থাকবা, সিলেটের magazine YouTube channel লগে থাকবা। ধন্যবাদ।